มอจะรอนะตอนนี้ เจริญพร สวัสดี สำบายดีเด้อ โยมพ่อโยมแม่ พี่ๆ ทุกท่านทุกคน คนใจดีทั้งหลายเนาะ ขนาด เจริญพร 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 ทักทายเด้อ ทักทายสบายดี อันนี้ก็ ตอนนี้เฮาก็อยู่ อยู่ไส อาจารย์ ข้าหน่อย อยู่ มจร ขอนแก่นเนาะ โอ้ย มจร เนาะ รีวิวให้เบิ่งหน่อยเด้อ รีวิว อ๋อ คือว่า จังได๋เฮียน เฮียนมื้อนี้วะ พอดี เฮาเฮียนหยังมื้อนี้นะ ตอน ปฏิบัติกรรมฐานเนาะ วิชากรรมฐานเนาะเขาเนาะ วิชากรรมฐาน ปฏิบัติตัวจริงเด้เนาะ ปฏิบัติตัวจริงครับ บุญทวี เอาสิเอาลง YouTube ด้วยนี่ เอาลง เบิ่งบรรยากาศเด้อ มาเลย ก็คือมื้อนี้ก็ปฏิบัติธรรมประจำวันศุกร์เนาะ ประจำสัปดาห์เพิ่นว่า ทุกๆ วันศุกร์ตอนเช้านี่วิชากรรมฐาน กรรมฐานนี่ทุกคนนิสิตปี 1 ฮอดปี 4 ทุกสาขานี่ต้องมา คันบ่มานี่บ่ผ่านเด้ขนาด แม่น มันเป็นกิจกรรม ส่ำกับเป็นวิชาเด้ขนาด วิชา วิชากรรมฐาน แล้วก็ปฏิบัติตัวจริงเนาะ นั่งสมาธิตัวจริงเด้ เดินจงกรมตัวจริงเพิ่นน่ะ เดินย่างจงกรม นั่งสมาธิ อย่าเดินเนาะหั่นน่ะ ย่างเนาะ อันนี้เป็นหยังขนาด เป็น สถานีเนาะ สถานีวิทยุ อ๋อ ของ มจร เนาะ ขอนแก่น มจร ขอนแก่น อ๋อ ตอนนี้เฮากำลังเดินไปไสขนาด ครูบาบุญทวี ตอนนี้เฮาก็กำลังเดินไปกุฏิเนาะ เดี๋ยวแนะนำก่อน ครับเนาะ อันครูบาบุญทวีเพิ่นเป็นคนหรือว่าไทยปากซองเนาะ ไทยปากซอง หรือว่า จังหวัดปากเซหั่นน่ะ อำเภอปากซองที่มี อำเภอ ที่มีหม่องท่องเที่ยวหลายๆ น่ะ แม่นๆ ขนาด ปากซอง อันโยมคนไทยเพิ่นรู้จักอยู่ติปากซองน่ะ น่าจะรู้จักอยู่ มันมีตาดเสือตาดเนี่ย หลายตาดอยู่ มีหลายตาด ธรรมชาติดิ ธรรมชาติ อากาศเป็นยังไงตอนนี้ขะหน่อย สัมภาษณ์เนี่ย อากาศอยู่บ้านนะ อยู่บ้านวะ แม่น ปกตินะ หนาว เย็น อากาศ ยามฮ้อนนี่ก็เย็นบ่ขะหน่อย โดย ยามฮ้อนนี่เย็น อากาศ อ๋อ พอดี ครูบาสีทนมาเด้อ สีฟัน บ่หนาวบ่ฮ้อนนะ พอดีแบบอากาศแบบธรรมชาติเนาะ เพิ่นอยู่บ้านหยังขะหน่อย เอาสัมภาษณ์ได้นี่ อยู่กาเฟอร์ อยู่เมืองปากซอง อ๋อ ผ่านตลาดมาก็แม่น อยู่บ้านกาเฟอร์ กาเฟอร์แม่น กาเฟอร์ แม่น อ๋อ บ้าน เอ้า ปากซองนี่โยมพ่อโยมแม่หรือว่าทุกคนรู้จักเลยนะ คันว่าปากซองนี่ แม่น มันเป็นลาวใต้ขะหน่อยเนาะ ลาวใต้ เป็นคนไทย เขานิยม ฝรั่งเขานิยมไปขี่สไลเดอร์ ขี่สลิงเนาะ มันเดี๋ยวนี้เขาพัฒนาหลาย มันมีบ่อนท่องเที่ยวหลายขนาด แม่น โดยเฉพาะก็คือกาเฟ่อยู่ลาวนี่ก็มีแต่บ่อนเดียวหั่นแหละขะหน่อย แม่น กาเฟ่ กาเฟ่ กาเฟ่แซ่บเมืองปากซอง แม่น กาเฟ่ เพราะว่าบ่อน ปากเซ กาเฟ่ปากซองก่อนนะ แม่น เพราะว่าหยังขะหน่อย เพราะว่าบ่อนอื่นมัน จังหวัดอื่นมันปลูกบ่ได้กาเฟ่ แม่น แม่น เพราะว่ามันเป็นดินหยัง ภูไฟระเบิดเนาะ ดิน ภูเขา เอาง่ายๆคือดินมันซุ่มดีขะหน่อย แม่น ดินซุ่ม ดินเย็นดี ดินซุ่ม ดินที่เหมาะแก่การปลูก แม่น ปลูกเป็น ปลูกกับ หมากไม้ ปลูกบ่ธรรมดาเด้ ปลูกทุเรียนได้บ่ขะหน่อย ได้ ได้ ปากเซก็ได้เด้ขะหน่อยเนาะ แม่น ปลูกได้ก็แถวหลัก 21 ลงมา เริ่มจากปากเซลงไปนะ แม่น แม่น ปลูกได้มั้ย แต่ว่าเขตลาวเหนือเนี่ยบ่ได้ อัน ทุกคน ลาวเหนือนี่มันฮ้อน แม่น ฮ้อน ปลูกบ่ได้ ปลูกทุเรียนก็บ่ได้ มันต้องเหมาะสมกับอากาศที่มันซุ่มขะหน่อย สดชื่นเนาะ สดชื่น สดชื่น อันนี้เนาะทุกคน อันก็คุ้นๆ น่าจะคุ้นๆ อยู่ สำหรับคนที่เคยเบิ่ง อันนี้เป็นวัดป่าข้าง มจร เนาะ ที่มีนิสิตลาวมาพัก ปีนี้เท่าไหร่ขะหน่อย จำพรรษาอยู่นี่นะ ฮะ มาจำพรรษากับอาจารย์ดาวเท่าไหร่ จำพรรษาข้าง มจร นะ อยู่นี่นะ พระลาวนะ ทั้งหมด ฮู้บ่ ฮอด 10 อยู่เนาะ ฮอดนะ ฮอดได้เนาะ โดย ฮอด 10 ป.โท ป.ตรีนะ ฮอดอยู่ ฮอดอยู่ ไปไสนี่ขะหน่อย เฮ็ดกินกัน เฮ็ดกิน อ๋อ เอาไปเบิ่ง แต่ว่าถ่ายบ่ได้อาหาร แต่ว่าขะหน่อยเอา เดี๋ยวจะได้สัมภาษณ์นี่ดิ เอาสัมภาษณ์ อันนี้ก็นักปรัชญาเนาะ นมัสการขะหน่อย นมัสการครับ ชื่อครูบาหยัง ชื่อพระเจดีย์จันทวงศ์ อ๋อ แบบพระน้องใหม่เนาะ โดย ปี 1 เรียนสาขาหยัง ขะหน่อยเรียนสาขาปรัชญาเนาะ ปรัชญาบ่ สาขาปรัชญาปี 1 ปรัชญาแล้วเนาะ แม่น ปรัชญา จั่งใด เฮียนม่วนบ่ ก็บ่เข้าใจทุกคนเลย ง่ายคือไผเฮียนปรัชญานี่คือเว้านำกันนี่ เรื่องอยู่หน่อยนึง แต่ว่าเว้าคนอื่นนี่ ไปร่วมกับสาขาอื่นนี่อาจจะบ่ค่อยอันรู้เรื่องปานใดเนาะ แม่น ประมาณนี้เด้ ทุกคนเป็นคนเฮียนปรัชญานี่ มันจะมีแนวคิดแบบนอกกรอบเนาะ แนวคิด คิดไปเรื่อย เป็นคนทางใดนี่ขนาด ขนาดบ่ ขนาดเป็นคนแถวเซโน อยู่สะหวันเนาะ ขนาดเนาะ อยู่สะหวันแถวเซโน อ๋อ เซโนนี่เป็นเมืองบ่ เมืองอุทุมพร อ๋อ เมืองอุทุมพร แต่ว่า อ๋อ อยู่กับเซโน แสดงว่ามาไทยกันมาครั้งแรกเด้เนาะ แม่นครับ มาเฮียนเลย ครั้งแรก จบ ม.7 อยู่ไสขนาด จบ ม.7 อยู่ชัยภูมิครับ อ๋อ อยู่สะหวันเนาะ โดยแม่น อ๋อ ก็คือคนพระมาแต่สะหวัน อ๋อ บวชตอนไหนบ่ ขนาดสัมภาษณ์ได้นี่ บวชพระ เพิ่นได้จักพรรษาขนาด เอาเป็นเณรเลยนะ เอา อันนี้มันขนาด มันฮ้อน มันฮ้อน เพราะมีคนเบิ่งอยู่เด้ขนาด อันนี้ศิษย์ลาวเด้อ ยังพอยังแม่ถึง คน อันหลวงพี่เจดีย์ หรือว่าพระเจดีย์นะ อันนั้นสนทนากันเฮานะ เอาบ่เป็นหยัง บ่ก็ได้ เพราะว่าส่วนหลายมีแต่โยมเขาเบิ่งนี่นะ โยมคนไทยนะ แม่น ไปสัมภาษณ์ อันเพิ่นน่ะเป็นคนเซโนเนาะ แม่นครับ อ๋อ เกิดอยู่เซโน เกิดอยู่โรงหมอเลยนะครับ มันอยู่โรงหมอ 109 บริเวณนั้น อ๋อ แล้วก็คิดจั่งใดคือมาบวช บวชจนฮอดตอนนี้นะ ช่วงนั้นแม่นช่วงขาน้อยติดเกม ติดเกมหลาย อ๋อ พ่อแม่แล้วก็ว่า โอ้ บ่ได้ว่ะ ยึดโทรศัพท์ไว้ให้ไปบวช บวชประมาณ ให้บวชได้ประมาณ 4 ปีก่อนจึงให้สึกว่ะ เอาไปเอามาจนฮอดนี้ อ๋อ บวชไปบวชมาจนจบ ม.7 จนฮอดขั้นนี้ก็เลยบ่ได้สึก มันก็เลยอยู่โดน บวชเป็นเณรนี่จักปีขนาด บวชเป็นเณร ขาน้อยบวชเป็นเณร 7 ปี โอ้ โอ้ ถือว่าโดนเลยเนาะ 7 ปี ลงมา แล้วก็บวชเป็นพระอีกพอดี บวชเป็นพระพอดี 1 พรรษา หาได้ 1 พอดีพรรษาเดียวเนาะทุกคน หลวงพี่เจดีย์ สาขาปรัชญา มจร วิทยาเขตขอนแก่น โอ้ อนาคตนี่ต่อ ป.โท ได้ขนาดจบเนี่ย เบิ่งไปก่อนเนาะ มีเงินก่อนขนาด คันมีเงินกะเฮียน บ่มีกะนั่นแหละ เบิ่งก่อน อ๋อ สาเหตุที่มาบวชก็คือแม่ยึดโทรศัพท์บ่ ติดเกมหลายเนาะ ติดเกม ติดเกมโพด ก็เลยให้มาบวช มาบวชมาอยู่หลายปี เฮียนเข้า เฮียนเข้าแล้ว ปีนี้อายุจักปี ขออนุญาตถามเลยครับ อายุ 21 ครับ อ๋อ 21 เนาะ เพราะว่าขาน้อย 23 แหละ แต่ว่าขาน้อยก็หากับบวชด้วยกันเด้ ขาน้อยก็มาเฮียนตอนเป็นเณร เฮียน 2 ปี ปี 3 จึงบวช พอดีสิเข้า 2 พรรษาปีนี้ ยังบ่ฮอด 2 เลยเด้ กำลังจะเข้า ใกล้ กำลังสิเข้า เจดีย์ อันอยู่เซโน แต่ว่าไปบวชอยู่ไส บวชวัดใดขนาด อยู่ลาว บวชกับ บวชอยู่เซโนน่ะ แต่ว่าอยู่บ้าน บวชอยู่ไชยเพชร แต่ว่าบวชกับญาท่านมหาสมดี ญาสมดี สุทธิธัมโม แล้วก็ย้ายไปเฮียนอยู่วัดชัยภูมิบ่ หรือว่าย่างไปเฮียน วัด ตอนนี้เฮียนอยู่เซโนก่อน เฮียน ม.ต้นก่อน จนฮอดจบ ม.4 หลังจากนั้นก็ย้ายไปสะหวัน ขึ้นมาสะหวันนี่ก็เลยมาเจอกับพระอาจารย์มหาบุญญรัตน์ วิสุทโธ เพิ่นก็เลยฮับมาไว้ในสังกัด ก็เลยได้เฮียนต่อจนฮอด ม.7 อ๋อ แสดงว่าเฮียนสองหม่องเขาได้เนาะ ครับ แม่น อ๋อ เฮียนสองหม่อง ก็ โอ้ย ดีคือกันขนาดอยู่หลายบ่อนได้ฮู้หลายที่ มาอยู่นี่ก็ เอามาจำพรรษาอยู่วัดป่าข้าง มจร นี่จักองค์ขาน้อยปีนี้ฮู้บ่ บ่ฮู้ อ๋อ ขาน้อยบ่ได้อยู่นี่ สาธุ ขาน้อยจำพรรษาอยู่วัดสระทอง อ๋อ ลืม เป็นจั่งซี้นะทุกคน อันพระลาว มันกระแจกกระจายกันไปเนาะ บางคนก็ บางองค์ก็อยู่วัด บางองค์ก็อยู่ มจร กับอาจารย์เพิ่น บางองค์ก็อยู่โพธิ์ไซ บางองค์ก็อยู่โพนสิม หลายเนาะ แม่น หลาย คือขาน้อยก็อยู่วัด บ่ได้อยู่ มจร ฮู้จักอยู่วัดท่าสองคอนน่ะ อ๋อ บ่ปานใด วัดนี้นะ ติดกายวัดที่มีพระพุทธรูปสูงๆ นั่นนะ อ๋อ โอ้ หลวงพี่เจดีย์ เอา ป. ปกตินี่นิสิตลาวนี่มาฉันข้าวอยู่ไสขะน้อย หลังจากเลิกเรียนนี่ ฉันข้าวอยู่กุฏิ เอ้ย ว่ากุฏิ อันนี้ อยู่นี่เนาะ ขะน้อยเนาะ บ่อนที่พักอาศัยของพระอาจารย์ดาว อ๋อ อยู่หลัง มจร เนาะ แม่น วัดป่าหลัง มจร ก็เป็นฉันข้าวอยู่ที่นั่น ก็คือจบ ม.6 ถ้าเป็นอยู่ไทย อยู่ลาว ม.7 เนาะ แม่น ม.7 จบ ม.7 อยู่ลาวนี่มาเรียนได้บ่ขะน้อย ได้ ได้ อ๋อ เรียนได้เนาะ เพียงมีใบประกาศ อ๋อ ได้ใบประกาศ ครับ ได้หยังครบเรียบร้อย ใบคะแนนนี่ต้องเอามาบ่ขะน้อย แม่น ใบคะแนน ใบประวัติ ชีวประวัติพวกนี้ อย่างต้องครบ ขะน้อยขอถามเด้อ ในนามขะน้อยก็เป็นคนลาวคือกัน ก็สิถามให้แบบคนเบิ่ง อันเพิ่นจะอยากรู้เนาะ บางที อันคนลาวมาเรียนอยู่ไทยนี่ยากบ่ ภาษาไทยแบบการอ่านการเขียนกัน ก็ยากช่วงต้น แต่ว่าช่วงกลางนี่มันง่ายๆแล้ว เริ่มง่ายแล้ว เพราะว่า อ๋อ ได้อ่านเขียนตลอด แม่น ได้อ่านได้เขียนตลอดแล้วมันฝึกไปแล้ว ช่วงแรกๆก็เขียนเริ่มบ่เป็นอยู่ แต่ว่าหลังๆไปก็ได้อ่าน แล้วก็ได้เขียนไปนำ แล้วก็ฝึกๆไปเรื่อยๆ อยู่ประมาณปีหนึ่งก็เป็นละ ก่อนสิมานี่ขะน้อยเพิ่นได้ฝึกบ่ ขะน้อย ครูบาได้ฝึกบ่ ได้ฝึกอยู่ ได้ฝึกเขียน ฝึกอ่าน ฝึกเขียน อ๋อ เขียนในพิมพ์แชท อ๋อ แต่ก็เขียนแท้นี่ก็ยังเขียนบ่คักเนาะ ยังบ่งาม มันเขียนบ่งาม มันปกตินี่คนลาวนี่จะอ่านภาษาไทยได้ตั้งแต่ แม่น คือเอาง่ายๆคือ 90% นี่สามารถอ่านได้หมด แม่นๆ แต่ว่าเขียนนี่เนาะ เขียนนี่ยากแน่หน่อยหนึ่ง เพราะว่ามันเป็นศัพท์ที่แบบ แม่น สอดสอดกัน เขียน หลาย เพราะว่าเฮาฮู้อยู่แต่ว่าเฮาน่ะบ่เคยเขียนนะ มันก็เลยรู้สึกว่ามันยากนะ มันก็เลยยากอย่างนั้นน่ะ แม่นๆ ศัพท์มันหลาย สระ พยัญชนะก็หลายกว่าอีก พยัญชนะมีหลายตัวอีก สระก็หลาย พยัญชนะก็หลาย อยู่ไทยนี่เคยไปไสแหน่ขะน้อย มาไทยนี่ได้ไปไสละ วัดพระธาตุไปแล้ว ขอนแก่นบ่ แม่น กรุงเทพฯเคยไปแล้วบ่ บ่เคย อ๋อ เจ้าอาวาสเคยพามาอยู่ แต่ว่าเคยมาช่วงอิหยัง บุญผ้าป่า ผ้าป่า อ๋อ มหาลัย แล้วเพิ่นพาไปเที่ยวสามบ่อน วัดอิหยังเพิ่น วัดป่าวังน้ำเย็นบ่ แม่น แล้วก็วัดอิหยัง นาเงินนาคำนี่มั้ง อันนั้น สว่างนาคำ สว่างห้วยนาคำ อ๋อ แม่น กาฬสินธุ์ แม่น กาฬสินธุ์มหาสารคามเนาะ เพราะว่าอยู่ขอนแก่นนี่มันจะติดกับสามจังหวัดเลย ที่ติดกันนะ กาฬสินธุ์แล้วก็มหาสารคาม แม่น วัดหลวงพ่อ วัดป่าวังน้ำเย็นนี่ หลวงพ่อสุริยันนะ เอา ก็บ่มีหยังหลายเนาะ อันทุกคนก็มีแต่ส่ำนี้ ทักทายถามกัน มื้อหน้าจั่งพ้อกันใหม่ เพราะว่าครูบาถ่ายมื้อนั้นก็มีคนเบิ่งหลายเด้ 600 หั่นน่ะ โอ้ หลายหมู่นะ ถ่ายอยู่นี่นะ เดี๋ยวสิไปหาหลวงพี่นั่นกัน ขอบใจเด้อขะน้อย โดย โดย พี่เพิ่นทักมาบ่วะ เพิ่นทักมาบ่ บ่เห็น เอาไปเบิ่งก่อน นี่ก็เป็นพี่ก้องเนาะ เอ้า คือมีเกิบใหม่นะ new รองเท้าตัวนี้ เกิบใหม่ New shoes เกิบใหม่แต่คนเก่าเพิ่นน่ะ ถูก บ่ก้อง ขะน้อยขออนุญาตสัมภาษณ์ได้บ่ขะน้อย ว่า เพราะว่ามื้อนั้นนี่มีคนเบิ่ง โอ้ย ตั้ง 600 เพิ่นเด้ คลิปแถวไทยนี่นะ แม่น อันโยมพ่อโยมแม่ทุกคนเพิ่นเบิ่งดีๆนะ เอ้า นิมนต์นั่งขะน้อย เอ้า นิมนต์ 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 เปิดพัดลมกัน ใส่พัดลมใส่ได้อยู่บ่ โอ้ ใส่ได้ตัวนี้ เลขหยังนี่ เลข 3 บ่ เดี๋ยวเด้อ กำลังดังไฟอยู่ นี่นะครับ บ่ก้อง เฮ้ย มันรู้สึกว่ามัน เดี๋ยวมันคือบ่ก้องนั่งนี่ซะ เพราะว่ามันรู้สึกว่ามันเห็นอันนี้บ่ นั่งฝั่งนี้ดีกว่าขะน้อยว่า โอเค อ๋อ โอเค เอา เจริญพรอีกเทื่อหนึ่งเนาะ อันโยมพ่อโยมแม่ทุกคนสำบายดี อันนี้อยู่กับรายการนิสิตลาวเนาะ หรือว่าคนต่างถิ่น หรือว่านิมนต์ขะน้อยแนะนำตัวเนาะ น้อยเนาะ ว่าครูบาศักดา อันเว้าดังแหน่ขะน้อย เพราะว่าบ่ได้ยินครับผม ก็คือว่าเอิ้นว่าครูบาศักดา ครูบากองเนาะ แม่น ชื่อเล่น ครูบากองนี่บวชดนแล้วบ่ขะน้อย บวชตั้งแต่เป็นเณรน้อยบ่ บ่แล้วขะน้อย ขะน้อยจบ ม.7 มาก่อน อยู่ฝั่งลาว อ๋อ จั่งมาบวชบ่ แม่น แต่จั่งมาบวช อ๋อ เข้าใจแล้ว เข้าใจแล้ว บวชได้ประมาณสี่ 4 พรรษาเนาะ เป็นเณรน่ะ เป็นเณร 1 พรรษา อ๋อ แต่ว่าเป็นพระนี่ รวมเป็นพระพอดีจักปีขะน้อยที่ว่ามาบวชน่ะ ขะน้อยก็จำบ่ค่อยได้ ประมาณ 3 หา 4 อ๋อ 3 ปีเนาะ พอดี 3 ปี ปีนี้ขะน้อย เพราะว่าปี 1 ปี 2 นี่บวช ครูบากองนี่ถิ่นฐานบ้านเกิดขะน้อย เพิ่นอยู่จังหวัดหรือว่าอยู่แขวงใดขะน้อย ขะน้อยเกิดอยู่เวียงจันทน์ อยู่ อ๋อ เป็นคนเวียงจันทน์บ่ แม่น เมืองไชยธานี แขวงเวียงจันทน์เนาะ แขวงนครหลวง อยู่นครหลวงเนาะ อ๋อ อยู่นครหลวงตอนนี้ แล้วคนเวียงจันทน์ ขะน้อยไปใหญ่อยู่พุ้น อยู่ปากเซ อยู่จำปาสัก อ๋อ โดยขะน้อย ครูบากองนี่เป็นคนปากเซ เอาง่ายๆเนาะ อยู่บ้านใดขะน้อย อยู่ในเมืองเลยบ่ ปากเซน่ะ อยู่บ้านไซสว่าง อยู่อันค่อนข้างจะติดชานเมือง ชานเมืองเนาะ อยู่ชานเมือง อยู่บ้านนอกนั่นแหละ อยู่บ้านเฮาก็ว่า คันอยู่บ้านขะน้อยนี่คือเนาะ คนบ้านนอกนี่ แม่น บ้านนอก อยู่ในเมืองอยู่ แต่ว่ามันอยู่นอกเมืองนะ เพราะว่า แม่น คำว่าชานเมืองอยู่ลาวกับอยู่ไทยมันต่างกันเด้ขะน้อย อยู่เขต ชานเมืองอยู่ขอนแก่นกับอยู่ลาวนี่ โอ้ย คนละทางนี่ เนาะ อัน ขออนุญาตถามหน่อยครับ ครูบากองนี่ ปีนี้อายุจักปีแล้วครับ ปีนี้บ่ ปีนี้ก็ประมาณ 22 22 ปีเนาะ อ๋อ ใช้คำว่าประมาณอีกเด้อ เออ 22 ปีเนาะ มาเฮียนอยู่ไทยนี่ได้จักปีแล้วครับ 3 ปี 3 ปีแล้วเนาะ แสดงอยู่ปีหยังล่ะ อยู่ปี 3 อยู่ขอนแก่นเนาะ ยามพ่อยามแม่ทุกคน แล้วพี่ก้องนี่เป็นนิสิตนักศึกษา นิสิตลาวปี 3 มาเฮียนอยู่ขอนแก่น มจร ขอนแก่น ปีนี้ก็ต่อปีที่ 3 เนาะ อยู่ปีที่ 3 คณะหยังขะน้อย English major นะ อ๋อ สาขาภาษาอังกฤษเนาะ แม่น คณะมนุษย์เนาะ คณะเนาะ แม่น คณะมนุษย์ คณะ หลวงพี่ก็คณะมนุษยศาสตร์ สาขา English คือกัน แต่ว่า speak English บ่ค่อยถนัดปานใด เพิ่นนี่ละเป็นไอดอลขะน้อยนะ โอ้ ดีใจได้นี่ มีคน คือว่า มีคนว่าจังซี่ คือว่าไม่เนาะ คือว่าเก่งทางด้านทักษะการสปีกเนาะ การสื่อสารมวลชน ก็พอสื่อสารได้เนาะ ยามพ่อยามแม่ ถ้ามีคนแบบสื่อสารมา เฮาก็สามารถตอบได้ประมาณนี้ ก็บ่เก่งปานใด ก็เฮียนเนาะ กำลังฝึก ครูบากองนี่ก็เอาให้สู้เด้อขะน้อย ปีหน้านี่ให้แบบ fluency โลด ให้มันแบบลื่นไหลโลด fluently ให้ว่ามันคล่องแคล่วนะขะน้อย fluently คล่องแคล่ว แปลว่าคล่องแคล่ว ก็คือครูบากองนี่เป็นรุ่นน้องของหลวงพี่ปี 1 ขะน้อยปี 4 เนาะ ครูบากองเนาะ แม่น ครูบากองปี 3 แป๊บเดียวเด้ มื้อนั้นเฮาก็เว้าได้เรื่องเฮียนน่ะแป๊บเดียว เออ เดี๋ยวๆ กลับมาก่อน อันทุกคน ครูบากองนี่เป็นคนปากเซนี่ พ่อแม่เป็นคนแบบ เอิ้นว่าแบบ เป็นหยังจึงให้มาบวช หรือว่าอยากมาบวชเองบ่ พ่อแม่บังคับบ่ ขะน้อย ตอนจบ ม.7 มาใหม่ๆ ตอนนั้นขะน้อยคิดว่า สิเฮ็ดเวียกต่อบ่นะ แต่บัดนี้มันบ่เป็นคือที่เฮาคิดไว้นะ เพราะว่าแม่ตู้ทางเวียง ลาวก็อยากให้ขะน้อย บวช อ๋อ ขะน้อยก็บ่แน่ใจนะ ลาวเว้าตั้งแต่ ม.4 อยากให้ขะน้อยบวช แต่ขะน้อยก็ตัดสินใจบ่บวช บทเรียนเนาะ เนาะ บัดมาจบ ม.7 มาปุ๊บ ขะน้อยก็มาบวช ว่าสิบวชปีเดียว ว่าสิบวชปีเดียวแล้วก็สิสึก อ๋อ อันนี้ แบบบวชแก้บาปบ่ แม่น พอดีได้ สิว่าแก้บาปมันก็ เฮาก็ บวชแบบอยากลองเนาะ แม่น เฮาก็มีความตั้งใจ อยากได้บุญแหน่เนาะ เพราะว่าเฮาเรียนจบแล้ว ก็บ่ได้คิดว่าสิบวชเฮียนนะ คิดว่าสิบวชจำพรรษาอยู่วัด แล้วก็สิเฮ็ดกิจวัตรปกติ แล้วบัดนี้มาพอดีได้มาเฮียนอยู่พี้ แล้วก็บวชเฮียนเลยนะ ตัดสินใจแบบบวชมาเฮียนเลย แสดงว่า ใช้คำว่าแม่ตู้บอกให้มาบวชเนาะ ก็คิดว่าบ่อยากเฮ็ดเวียกเทื่อเนาะตอนนั้นเนาะ เอ้า ตอนนั้นข้าน้อยเมียก็มีเวียกเฮ็ดนะ อ๋อ ตอนนั้นเฮ็ดเวียกหยังข้าน้อยถามหน่อย เป็นแบบไปเฮ็ดเวียก แบบยังซอกหาช่องทางนะ แบบเฮ็ดเวียกหลายๆ อย่างพร้อมกัน ตอนแลงไปเป็น เด็กเสิร์ฟ เด็กเสิร์ฟนะ โอ้ ตอนเช้าตอนบ่ายไปเฮ็ดเวียกอีกแบบหนึ่ง ก็สิประมาณนี้ข้าน้อยเนาะ เพราะว่าเฮาเรียนแบบจบแต่ ม.ปลายนะ เฮาบ่ได้จบปริญญาอิหยัง บ่มีวุฒิ เอาง่ายๆ เนาะ เฮามีแต่วุฒิ ม.ปลาย แล้วก็ เฮ็ดเวียกปกติ เนาะ ตามหมู่นะครับ ตอนช่วงนั้นก็ฮิตหมู่ แบบไปเฮ็ดเวียก หมู่พาไปก็ไปนำ ช่องทางใดหาเงินได้ก็เฮ็ดเบิดทุกอย่าง อ๋อ แสดงว่ามาบวชเพราะว่าใจก็อยากบวชเด้เนาะ แล้วก็ ใจส่วนหนึ่งก็อยากบวช แล้วก็มีแม่ตู้ก็อยากให้บวชแน่เนาะ แม่น ได้บวชแล้วก็มีโอกาสได้มาเรียนต่ออยู่ มจร ขอนแก่น แล้วก็ โอ้ สาธุ สาธุ ให้อยู่ดนๆ เด้อข้าน้อย เอาคือยิ้ม โดยข้าน้อย ให้อยู่ดนๆ เด้อข้าน้อย คือยิ้ม ครูบาก้อนนี่เป็นคนแบบน่าเลื่อมใสเด้ทุกคน เวลาแบบห่มผ้านี่งามเด้ข้าน้อย ว่าตามตรงเลย ห่มผ้าแบบ ห่มผ้าน่า อันนี้อยู่ลาวข้าน้อย อันอยู่กรุงเทพฯ กับอยู่ต่างจังหวัดนี่ต่างกันเด้ข้าน้อย การห่มผ้าเนี่ย แต่บางวัดเนี่ยเขาก็จะใส่สีแบบนี้เนาะ โยมพ่อ เขาก็จะใส่สีอัน สีส้มนะ หรือว่าสีแครอทนะเพิ่นว่า สีส้มนะข้าน้อยเนาะ ที่หลายคนฮู้ บ่แม่นสีเหลืองเด้นี่ สีส้ม อันนี้สีสำหรับอยู่ลาวนี่เขาใส่ข้าน้อยเนาะ แบบอยู่ลาวนี่เป็นทางการอยู่แล้วเนาะ แม่น เป็นทางการ มันต้อง จะใส่สีนี้ เวลาไปงานไปประชุมนี่ต้องเป็นสีนี้บ่ข้าน้อย แม่น ต้องเป็นสีส้ม เพราะว่าเป็นสีทางการ สีแบบ สีทางการเนาะ อยู่ลาวนี่ แบบคันถ้าเฮาใส่สีอื่นมันก็สิแปลกๆ เนาะ เพราะว่าอยู่ลาวนี่เขาจะใส่ นิยมใส่สีนี้เนาะข้าน้อยเนาะ วัสลิน อิหยัง พาสลินบ่ สะเกดบ่ มิสลิม มุสลิม มิสลิม มุสลิม ทางด้านครูบาใหม่เลยข้าน้อย เป็นหยังคือแบบว่าใส่ผ้าแนวนี้ อ๋อ อันนี้บ่ ข้าน้อยนี่ปรับไปตามสภาพแวดล้อมข้าน้อย เพราะว่าอยู่วัดข้าน้อยนี่ อยู่วัดหลวงพี่เนาะทุกคน เพิ่นเจ้าอาวาสเพิ่นให้ใส่แบบคือกันหมดนะข้าน้อย อยู่อัน อาจารย์พรเนาะทุกคน ก็คืออยู่วัดที่หลวงพี่อยู่นี่ หลวงพ่อเจ้าอาวาสเพิ่นบอกให้ใส่คือกันนะ ตอนแรกหลวงพี่ก็ใส่แบบนี้เด้ ตอนมาไทยครั้งแรกนะ ก็ใส่สีแบบนี้แหละ สีส้ม สีแครอท สีแครอท ก็เลยมาเปลี่ยนใส่สีราชนิยมเขาเลยเนาะ โดย เพราะว่าสีอิหยัง ราชนิยมบ่ พระราชทานบ่เพิ่นว่า สีราชใช่ไหม สีพระราชทานบ่ เพราะว่าเพิ่นให้ใส่แบบนี้อยู่ไทยนะ ก็สิมี FC บางคนก็สิถามว่า โอ้ย เปลี่ยนสีปอกสีผ้า ลืมถิ่นฐานบ้านเกิดแล้วบ่ อ๋อ เขาเอิ้นว่าเข้าบ้าน เอ้ย เข้าบ้านตาหลิ่วให้หลิ่วตาตามนะให้หน่อย อันนี้ก็ ตาบ่หลิ่วก็หลิ่วเอาวะ มันเป็นสุภาษิตลาวเด้ เข้าบ้านตาหลิ่วให้หลิ่วตาตาม เพราะว่าเอาไปอยู่วัดเพิ่นเนาะ ไปอยู่วัดใหม่ เอาง่ายๆ อยู่ไทยนะ เจ้าอาวาสเพิ่นใส่สีนี้นี่ แล้วก็พระลูกวัดเพิ่นก็ใส่สีนี้ เฮาจะใส่สีอื่นมันก็เกรงใจเนาะ เพิ่นก็ถามอยู่ คันบ่มีเพิ่นก็จะเอาให้จังซี้นะ ก็เลยได้ใส่สีราชเนาะ อันนี้เพิ่นเอาให้เนาะ ก็ได้ใส่แล้วเนาะ ก็ บัดกลับไปลาวเด้ข้าน้อย ก็สิได้ใส่สี เวลากลับไปลาว ข้าน้อยก็ บางทีข้าน้อยก็ใส่ตัวนี้เด้ ส่วนหลายข้าน้อยใส่ตัวนี้นะ เพราะว่ารู้สึกว่ามันลื่น แต่ว่าเวลาเฮาไปประชุม ว่าไปลงอุโบสถอะไรเนาะ เขาต้องเปลี่ยนได้เหรอ ต้องไปเซ็น เขาน่าจะต้องเอาสิ่งนี้ไปนำ ใส่กระเป๋า ก็มื้อนี้ก็เป็นมื้อสุดท้ายของอาทิตย์ อาทิตย์ที่ 4 เขาเลยเนาะ อาทิตย์ที่ 4 พอดีเดือน 1 เฮียน พอดีได้เดือน 1 มื้อนี้วันที่ 3 เขาเลยเนาะ เนี่ย มื้อนี้วันที่ 3 ครูบาใหม่ มื้อนี้เฮียนกรรมฐานแหละเนาะ ขะน้อยเนาะ โดย ขะน้อย อันทุกคน ทุกๆ วันศุกร์แต่ละอาทิตย์เนาะ ขะน้อยเนาะ แม่นขะน้อย ตอน มื้อนี้อันหลวงพี่มาปฏิบัติธรรมว่าแม่นเนาะ กรรมฐาน เพราะว่ามันเป็นวิชาหนึ่งของอยู่ในหน่วยกิต ในชั้นเรียนของทุกๆ ปีเนาะ ชั้นเรียนก็มี ก็คือปี 1 มันก็จะมีกรรมฐาน 1 กรรมฐาน 2 กรรมฐาน 3 กรรมฐาน 4 ซี้นะ แต่ละชั้นปีจะมี ก็คือเรียนปี 4 ก็มีกรรมฐาน 4 ขะน้อย ก็ รู้สึกจั่งใดขะน้อย ที่ว่า ต้องมา คันบ่มาก็บ่ผ่านเด้ขะน้อย มื้อนี้ก็ถือว่าเฮียนรวมเนาะขะน้อยเนาะ แต่ละชั้นปีเนาะ ก็ โดยขะน้อย ได้ลงไปเฮียน ลงไปเข้ากรรมฐานร่วมกันเนาะ คนหลายบ่ครูบาใหม่มื้อนี้ เข้าไป โอ้ย ไปสิบ่ฮอด 200 บ่ขะน้อย ฮอดบ่ คิดว่าฮอดนะ ประมาณ 200 กว่า เพราะว่าทุกคณะเนาะ แต่ก็บางสาขาก็บ่ได้ไปเนาะ บางสาขานี่จะได้ไป คืออย่างเช่นภาษาไทยเนาะ การสอนสังคมพวกนี้นะ ปี 4 เขาก็สิ แล้วบอกแหน่ขะน้อย แบบอธิบายแหน่ว่า อันอยู่ในเจดีย์นะ เขาเฮ็ดหยังขะน้อย แบบว่าปฏิบัติแบบใด หรือว่าได้เฮ็ดหยังแหน่อยู่ในนะขะน้อย อ๋อ โดยขะน้อย อันตอนภาคเช้าเนาะขะน้อย ทุกๆ ภาคเช้าของวันศุกร์นี่ เพิ่นจะพา หลังจากเข้าสแกนรายชื่อเนาะ โดย ก็สิพาไหว้พระ ทำวัตรอะไร ทำวัตร โดย สิพานั่งสมาธิ เดินจงกรม ปฏิบัติธรรม ปฏิบัติธรรมแบบ ก็อยู่ในเจดีย์เนาะ เดินอยู่ในเจดีย์นั่นแหละ ไหว้พระสวดมนต์เนาะขะน้อยเนาะ จะใช้เวลาประมาณเกือบ 3 ชั่วโมง เพราะว่า เลิกก็พอดี 11 โมงพอดีเนาะ แม่น 9 โมงฮอด 11 โมงเนี่ย ก็คือ 3 โมงเนาะ 3 โมงฮอด 5 โมงบ่ 3 4 5 5 โมง ภาษาไทยเขาเอิ้นจั่งซี้นี่ขะน้อย 9 โมง 3 โมงนี่ บัดตอนบ่ายเด้ขะน้อย ตอนบ่าย คือตอนบ่ายนี่ทุกคน มื้อนี้ก็คือเพิ่น อันทุกๆ อาทิตย์นี่เพิ่นจะหมุนเวียนเปลี่ยนไปตามสถานการณ์เนาะ โดย ก็คืออาทิตย์ที่แล้วนี่ เพิ่นจะประชุมหรือว่าเข้ากิจกรรมร่วมเนาะ ทุกๆ นิสิตนะ ทุกๆ สาขาขะน้อย มารวมอยู่ห้องประชุม แต่ว่ามื้อนี้เพิ่นจะแยกให้นิสิตที่อยู่ชมรมเนาะ ชมรมของสาขาตัวเองเนี่ยไปประชุม โดย แล้วเพิ่นก็สิจัดห้องให้เนาะ คือภาษาอังกฤษของหลวงพี่นี่ ต้องไปลงชั้น 2 ไปเข้าชั้น 2 เนาะ ไปร่วมชั้น 2 น่ะ เพิ่นก็สิแจ้งในไลน์กลุ่ม เข้าโฮมรูมเนาะขะน้อยเนาะ เอิ้นว่าโฮมรูม โฮมรูมก็คือประชุมทุกคน เต้าโฮมกัน แล้วก็เฮ็ดกิจกรรมทุกคน ประมาณนี้ ปี 1 ฮอดปี 4 แต่ละสาขา คือภาษาไทยเนาะ พุทธ ปรัชญา แล้วก็ไปประชุม มื้อนี้เป็นโฮมรูมสาขา เพิ่นเอิ้นว่าโฮมรูมสาขา โฮมรูมสาขาก็คือ คนในสาขาหรือว่านิสิตนักศึกษาในสาขานั้นต้องไปร่วมประชุมปรึกษาหารือกันว่าจะเฮ็ดหยัง ประมาณนี้ เฮ็ดดำเนินเวียกกิจกรรม วางแผนกันเนาะ วางแผนอันว่าจะเฮ็ดกิจกรรมในเดือนนี้ว่าจะมีหยังจั่งซี้นะ จะพากันสร้างกิจกรรมหยังเกิดขึ้นภายในสาขาของตนเองเนี่ย โดยขะน้อย ก็คืออันปีกายเนาะ โดย ปีที่ผ่านมาหลวงพี่เป็นประธานก็บ่มีหยังหลาย หลวงพี่บ่ค่อยอันที่ว่าเนี่ย เพราะว่าหนึ่งมาชมรมภาษาอังกฤษนี่ มันมีประชากรคนมาเรียนน้อย ก็เลยบ่ค่อยเกิดกิจกรรมอีหยังหลายปานใด แต่ว่าชมรมลาวเฮาก็มีเนาะ อันนี้ปีนี้ก็คิดว่าสิฮอดประมาณ 30 กว่าคนนะปีนี้นะ บ่ต่ำกว่า 30 รวมนิสิตเก่านิสิตใหม่นะ มาเรียนนิสิตลาวอยู่ มจร ขอนแก่น บ่ต่ำกว่า 30 กว่า รู้สึกจั่งใดขะน้อย อันหลังจากอันอำลาตำแหน่งเนาะ ประธานชมรมอังกฤษเนาะ ขะน้อยก็รู้สึกถามว่ารู้สึกดีใจหรือว่าเสียดายบ่ ก็บ่มีความรู้สึกทั้งสองอย่างเนาะ เพราะว่าเฮาเข้าใจ เพราะว่าตำแหน่งนี่มันอยู่บ่ได้นานเนาะ ที่เพิ่นว่าเนาะ แต่ว่าตำนานนี่ได้อยู่ดนเด้เนาะ อยู่ได้ดนตำนาน ตำแหน่งนี่มันจะเป็นเพียงเพิ่นให้ปกติเนาะ อันน่ะ ปีหนึ่งหมดวาระในการยืน หรือว่าในการเฮ็ดหน้าที่เป็นประธาน 1 ปี ก็เป็นหัวหน้าของนักเรียนนักศึกษาเนี่ยซื่อๆเนาะ ก็บ่ได้ยึดติดอิหยังหลายเนาะ หมดเวลาหน้าที่ก็ ถือว่าเป็นผู้นำพาเฮ็ดกิจกรรมต่างๆ แม่น ไปนำพาแบบเป็นว่าจั่งใด เวลามีกิจกรรมบ่ เฮาก็เป็นตัวแทนจั่งซี้ ไปเสนอ ไปประชุมจั่งซี้นะ มันมีแต่ประชุมหั่นน่ะ เฮาได้ก็บ่มักปานใด ก็เป็นประชุม เพราะว่าประชุมส่วนหลายมันจะว่าจั่งใด บางทีเฮาก็ไปฟังซื่อๆ แล้วก็ไปบอกให้อัน เพิ่น นิสิตสาขาเฮาให้ฮู้นะ ไปแจ้งต่อ เพิ่นมีความรู้ความสามารถ แต่ว่าเพิ่นบ่ค่อยมักในด้านนี้เนาะ ก็ถือว่าตอนดำรงตำแหน่งก็ถือว่าเฮ็ดหน้าที่ได้ดีเนาะขะน้อยเนาะ ตอนส่งทอดไปก็ แต่ว่าคนอื่นอาจจะเฮ็ดได้ดีกว่าเฮาก็มีเนาะ แต่ว่าเฮาก็เฮ็ด เฮาก็เป็นพระ เต็มที่นะขะน้อยเนาะ เฮ็ดได้เต็มที่ บ่ได้เอิ้นว่า เฮาก็ฮู้ว่าเฮาไปยึดติดอันนั้นหลายมันก็ อันเนาะ มันก็ มันบ่แม่นเฮาเป็นพระ คิดซะว่าครั้งหนึ่งเคยเป็นเนาะ เป็นประสบการณ์ เป็นบทเรียนได้เรียนรู้ มื้อนี้ก็บ่มีหยังหลาย เล่าให้ฟัง เล่าประสบการณ์เนาะ ส่วนตัว หลัง ปีที่ผ่านมา แม่น ปีที่ผ่านมา ว่าเคยดำรงตำแหน่งหยังอยู่ หรือว่าความรู้สึกจั่งใด คนที่ถือกล้องให้หลวงพี่ก็คือ แก หรือว่าท่านเป็นรองประธานนิสิตชมรมนักศึกษาลาวเนาะ โดย ประธานชมรมนิสิตนักศึกษาชมรมลาวเด้ แกก็เป็นรองผู้ที่หนึ่งบ่ขะน้อย แม่นขะน้อย รองผู้ที่หนึ่ง พี่พอดี ขออนุญาตนะ พี่พอดี สิไปอินเดียมื้อใดครับ เดือนนี้บ่ มื้อใด 17 ตอนนี้กำลังสมัครอยู่ในขั้นตอนเตรียมวีซ่า อ๋อ อาจจะได้เดินทางกลางเดือนนี้ กลางเดือน อ๋อ ได้ ประมาณวันที่ 2 ก็คือมื้อนี้ก็วันที่ 3 เด้อขะน้อยเนาะ อีกประ คิดที่สองบ่มื้อนี้ 3 ที่ 3 ที่ 3 ขะน้อยคิดว่า ขะน้อยคิดว่าเพิ่นยังอยู่สวรรค์นะ แต่ว่าไปเบิ่งหลายๆกลุ่ม เอ้า ไปเห็นเพิ่นทัก ไปมาแล้ว ไปวันนี้ มาวันนี้ มาวันนี้ อ๋อ ถือว่าเดินทางตลอดเนาะ อันหลวงพี่พอดีเพิ่น เขาเอิ้นจั่งใดก็ เร่ร่อน กำลัง บ่แม่นเลยเนาะ กำลังเตรียมเอกสาร เตรียมหนังสือ จะเตรียมวีซ่าเนาะ ไปเรียนต่ออยู่อินเดีย รู้สึกจั่งใด ครูบาพาดี ที่จะ อัน เฮาจบไปแล้ว แล้วก็กำลังสิเดินทางออกจากนอกประเทศหั้นนะ ต้องไปให้ไปหน้านี่ ความรู้สึก เพราะว่าปกติเฮาก็บ่ได้อยู่ประเทศเฮาอยู่แล้ว ต้องไปให้ไปหน้านี่แหละ เนาะ เพราะว่าเข้าใจ เพราะว่าเฮาอยู่วัดเนาะ เฮาบ่ได้อยู่เฮือนเนี่ย มันก็เลยบ่ยึดติดแบบนั้นนะ หรือว่ามีความกังวลบ่ หรือว่าครูบาพาดีเคยไปมาแล้วบ่คะนะ อินเดีย คำถามนี้นะ เอาไปถามคนอื่น รับรองแบบโอเค หลวงพี่นี่ โอ้ เคยสัมภาษณ์เพิ่นอยู่ เคยสัมภาษณ์เทื่อหนึ่งแหละ อันนี้ก็คือเป็นการถ่าย ก็บ่ฮู้ว่าสิได้ถ่ายอีกบ่ขะน้อยเนาะ ยากแล้ว ที่ขนาดนั้น บ่ค่อยได้มา เพราะเพิ่นจบแล้ว หรือว่าเป็นอดีตประธานเนาะ ชมรมนิสิตนักศึกษาสงฆ์ลาว มื้ออื่นบ่ เป็นรุ่นใดขนาด ตอนใดขนาด ประมาณ 2 ยังบ่แน่ใจ ลองถามหมู่เพื่อนก่อน บุญธรรมบ่ครับ อาจจะเป็นช่วงเช้าหรือช่วงสวยก็ว่ากันไป สิมาอีกเทื่อหนึ่ง มาบินไปกรุงเทพฯเลยบ่ ก็สิมาเทื่อนี้กับคนละ หลังจาก แล้ววีซ่า เรียนวีซ่าแล้ว แล้วมันจะได้เดินทางต่อ อันสิได้มานี่ก่อนบ่ครับ สิได้ บ่ได้มามัดแขนนี่บ่ มาแล้วเด้ อ๋อ มันไม่ทันแล้วเนาะ ที่ 30 เด้ เอาไปบ่ทันเนาะ ติดเฮียนอยู่ โอ้ย มัดแขน มัดขา มัดคอเรียบร้อยแล้วขนาด ก็เป็นให้กำลังใจนะ เอิ้นว่าหยัง ก็เดี๋ยว ขน้อยยังบ่ได้ถวายเด้กำลังใจ เอา เปิดเลย บ่เป็นหยังครับ เปิด เปิดเบอร์ 1 เลยนะ เอ้ย ฮ้อนเนาะ เวลาฉันข้าว นิสิตลาวนี่เป็นจั่งซี้เนาะทุกคน ก็สิพากันหลังจากเลิกเรียนตอนก่อนเนี่ย เลิกเรียนตอนบ่ายเนาะ ตอนบ่ายเนาะ บ่แม่นเลิกตอนบ่ายเด้ เลิกตอนเช้าครับ ทุกๆมื้อเนี่ยจะเป็นประมาณนี้นะ อันเป็นพ่อเป็นแม่ทุกคน หลังจากเลิกเรียนตอนเช้าก็สิพากันมานั่งแล้วก็ รอเสวนาเนาะ รอฉันเพล เพราะว่ามันมีแม่ครัวประจำอยู่ แม่ครัวนี่คือเมืองไทยเนาะ เป็นนิสิตลาวนี่แหละ เป็นแม่ออก เพิ่นมาเฮียนนำเนาะ แต่ก็มีที่พ่อออกนำ ท้ายที่สุดนี่มีหยังอยากฝาก ถึง ท้ายที่สุดนี่ ญาติโยมบ่ ท้ายที่สุดนี่ต้อง เฮ้ย เอาถ่ายกับพี่พาดี้ก่อนแม่ ว่าเลยบ่ อ๋อ ฮอดเวลาแล้วได้ขนาด ได้จักนาทีแล้วขนาด 37 นาทีขนาด เอาจะได้ปิดคลิป เอาเจริญพร ขอบคุณ ขอบใจหลายๆเด้อ สำหรับอันโยมพ่อโยมแม่พี่ๆทุกท่านทุกคนที่ FC เบิ่งเนาะ มาฮอดตอนนี้ ก็ขอให้มีแต่อายุวัณโณสุขังพลัง อยู่ดีมีแฮงเด้อ ปราศจากโรคภัยไข้เจ็บ ขอจงมีอายุวรรณะ ถืกหวยรวยเบอร์รางวัลที่ 1 เด้อ โยมพ่อโยมแม่ เอา สุขีเจริญพร สาธุ